3조입니다. 저희가 정말 우연하게도 1조가 있었던 주제가 같거든요. 2조인가요? 그래서 3을 다 12장, 13장으로 저희는 정말 성경 본문 그대로 이제 따와서 했습니다. 주제는 같지만 느낌은 좀 다를 거예요. 그래서 한번 재밌게 봐주셨으면 좋겠습니다. 엄마 벌써 6시네. 목욕하러 가야겠다. 대통령 각하 산책 갈 시간입니다. 들어와. 벌써 산책할 시간이야? 네. 오늘은 또 누가 목욕하고 있나 보러 가볼까? 여기 괜찮은데? 일을 누가 했어? 알지 말. 봤냐고. 봤어요. 이거 누구야? 거기는 바세바 우리아의 부인입니다. 우리야. 우리아의 부인. 네. 결혼을 했네. 네, 결혼한 거죠. 알았어. 다음 날 대통령 각하 오늘 산책할 시간이야? 빨리 가자, 빨리. 바세가 어딨어? 누군가 훔쳐보는 기분이야. 내 여자로 만들어가겠어. 너무 예쁘잖아. 유아, 네, 너 근데 내가 시킨 거 다 했어? 다 한 거 같은데. 아니 그거 안 했잖아 그거. 그게 그거 안 했지? 그거 빨리 가서 하고 와. 빨리 가서 하고 와. 빨리 가서 하고 와. 벌컥. 일로 와. 당신. 저희는 방송 심의가 좀 근데 저는 남자 남편이 있습니다. 남자 아니고 남편 있는 거 맞지? 일로 와. 누가 눈가려라. 각하 어. 먹고 싶은 거 있구나. 먹고 싶은 게 있어? 말만 해. 근데 할라피뇨를 먹자니 배추가 할라피뇨. 올 것 같고 배추를 먹자니 할라피뇨가 올 것 같은데 어찌하면 뭐? 좋을까요? 뭐가 먹고 싶다고? 어떤 거로 전화가 골라주세요. 유아 어딨어? 네, 시킨 거 다 했어? 한 거 같은데. 오케이 잘했어. 그러면은 뭐가 먹고 싶어? 할라피뇨도 먹고 싶고 할라피뇨랑 배추도 먹고 싶은데 배추. 뭘 먹을까요? 뭐야? 들었어? 네, 됐어요. 빨리 가져와 빨리. 둘 다 사주시는 겁니까? 당연하지. 우리 바세바가 먹고 싶다는데. 유아 빨리 가져와 빨리. 바세바가 먹고 싶대잖아. 많이 먹어. 오빠. 헛구역질? 임신한 거 아니야? 오빠 2줄이에요. 우와. 2줄이라고? 안 돼!
이 아이를 우리아의 아이가 만들어야겠어. 그렇게 어떻게 하죠? 그건 너가 생각해야지. 제가 우리아를 부르겠습니다. 우리아를 불러? 불러요. 우리아를 불러서. 불러서 같이 자리 만들고. 아 우리아랑 바세바랑 네. 자기는 그 아이를 우리아의 아이로 치는 거죠. 좋은 생각이야. 내가 국무총리 아주 잘 뒀어, 그지? 당장 실행해. 네, 알겠습니다. 잘 있었니? 안 죽었네? 네. 다행이다. 아, 이게 대통령이 너를 휴가를 줬어. 뭔가 괜찮아. 휴가 주면 가야 되는 거지. 알고 있어. 부르셨어요. 좋아. 빨리 와. 빨리 와. 어떻게 했어? 갔어요. 다시 전쟁으로. 갔다고? 네. 전쟁으로? 네. 아니 내가 너한테 뭐 시켰어? 아니, 뛰어갔어요. 뛰어! 도망갔다고요. 내가 우리아를 데려오라 그랬지. 데려왔는데 어. 갔어요. 갔다고? 우리아가 바세바랑 자기 해가지고 해가지고 네, 내 아이면 안 된단 말이야. 네 맞죠. 안 되겠어. 어떻게 할까요? 우리아를 죽여야겠어. 죽인다고요? 우리아를 우리아가 지금 어디 있지? 우리아가 지금 서울에서 꿀 빨고 있나? 그지? 네. 우리아를 평양으로 보내서 김정은 뭐가 따오라 그래? 알겠습니다. 알았지? 당장 보내. 네, 오늘 이 결혼식 주례를 맡은 조정훈 목사라고 합니다. 우리 대통령 각하의 결혼식 정말 경사스러운 결혼식이 아닐 수 없습니다. 그런데 어디서 우리 저번에도 한번 본 것 같은데 재원 아니세요? 각하도 한두 분 바로 말씀 들어가겠습니다. 남자와 여자가 둘이 만나 한 몸이 되어 결혼을 하면 하나님께서는 그 누구보다도 감동 받으시고 정말 하나님께서는 여러분의 사랑을 축복하실 것입니다. 정말 제가 눈물이 날 지경입니다. 근데 제가 잠시 어떤 이유 하나 들려드리려고 합니다. 제가 아는 한 이웃이 차가 굉장히 많습니다. BMW, 벤츠, 페라리 또 뭐 있죠? 하여튼 좋은 차들. 그래봤자 나보다 없겠지. 하여튼 그 사람이 그런 차를 한 20대를 가지고 있었는데 그 옆집 이웃이 가진 그 현대 아반떼가 너무 탐나서 훔치고 죽이게 되었습니다. 각하라면 그 사람은 어떻게 하시겠습니까? 겨우 현대 아반떼를 훔친다. 네. BMW, 람보르기니, 페라리 다 있는 사람이? 네. 야 그런 천하에 쓰레기가 있냐? 그러게 말인데 그 당장 잡아서 죽여. 그 쓰레기가 어디 있을 텐데. 여기 있을 텐데. 너야? 그 쓰레기가 너야? 너냐고? 쓰레기. 당신이야? 쓰레기. 그 쓰레기 당장 찾아내서 죽여.
바로 누구야? 너야. 내가 아만떼야? 하나님은 모르시는 게 없습니다. 우리가 우리의 죄를 숨기려고 할수록 우리의 죄는 더욱 추하게 드러날 뿐입니다. 우리가 하나님 앞에 숨김없이 정직하게 모든 것을 드러내고 우리 생활하시는 청년반 여러분 모두가 되시기를 바라겠습니다. 이상으로 지금 3주였습니다.